హాయ్ ఫ్రెండ్స్, టుడే మనం బోట్ నెక్ విత్ పాట్ షేప్ డ్రెస్ కటింగ్ అనేది ఈరోజు వీడియోలో చూద్దామండి. స్క్రీన్ పైన నేను మెజర్మెంట్స్ అనేది చూపిస్తున్నాను. ఇక్కడ ఫస్ట్ డ్రెస్లో షోల్డర్ ఇక్కడ నేను 1 ఇంచ్ పెంచి 6.5 ఇంచెస్ తీసుకున్నానండి. మనకు వచ్చిన మెజర్మెంట్ కంటే 1 ఇంచ్ పెంచి 6.5 అనేది తీసుకున్నాను. డౌన్ కూడా 6.5 ఇంచెస్ అనేది ఇక్కడ మార్క్ చేసుకున్నానండి. దీనికి ఈక్వల్గా నేను చూసుకొని చెస్ట్ అనేది మెజర్మెంట్ చేసుకుంటానండి. చెస్ట్ వచ్చేసి ఇక్కడ 9 ఇంచెస్ తీసుకున్నానండి. డివైడెడ్ బై 4 చేస్తే నాకు 36ని 4 భాగాలుగా చేస్తే 9 ఇంచెస్ వచ్చిందండి. ఇక్కడ 9 ఇంచెస్ దగ్గర నేను మార్క్ చేసుకున్నాను. అదేవిధంగా 1.5 ఇంచు ఖర్చు అనేది ఇక్కడ మార్క్ చేసుకుంటున్నాను. మీకు వీడియోలో క్లియర్గా చూపిస్తున్నానండి. నెక్స్ట్ ఇక లెంత్లో బాడీ లెంత్ 13 ఇంచెస్ తీసుకున్నానండి. అదేవిధంగా ఇప్పుడు హిప్ లెంత్ వచ్చేసి ఇక్కడ నేను 18 ఇంచెస్ దగ్గర మార్క్ చేస్తున్నానండి. చూడండి వీడియోని. ఇప్పుడు నెక్స్ట్ బాడీ వెడల్పు వచ్చేసి అదేనండి, బాడీ విడ్త్ వచ్చేసి నేను ఇక్కడ 8 ఇంచెస్ మార్క్ చేసుకుంటున్నాను. చెస్ట్ కంటే 1 ఇంచ్ తగ్గించి మార్క్ చేసుకొని 1.5 ఇంచ్ ఖర్చు అనేది పెట్టుకున్నాను. ఇక్కడ హిప్ దగ్గర నేను 10 ఇంచెస్ అండ్ 1 ఇంచ్ ఎక్స్ట్రా ఖర్చు కోసం 1 ఇంచ్ ఎక్స్ట్రా తీసుకున్నానండి. ఇక్కడ హిప్ దగ్గర మార్క్ చేసుకున్నాను. నెక్స్ట్ ఇక్కడ టోటల్ లెంత్ అనేది ఇక్కడ మార్క్ చేసుకుంటున్నానండి. ఇక్కడ నేను చూడండి, ఇక్కడ టోటల్ లెంత్ వచ్చేసి నాకు 38 ఇంచెస్ వచ్చిందండి. సో నేను ఇక్కడ 38 ఇంచెస్ దగ్గర నేను మార్క్ చేసుకున్నానండి. ఈ విధంగా మార్క్ చేసుకొని ఇక్కడ గేర్ వచ్చేసి చెస్ట్ ప్లస్ 4 తీసుకున్నానండి. చెస్ట్కి 9 ఇంచెస్కి 4 ఇంచెస్ యాడ్ చేశాను. చూడండి ఇక్కడ 13 ఇంచెస్ తీసుకొని బ్యాక్ అని ఒక 1 ఇంచ్ పెట్టుకున్నానండి ఖర్చు కోసం. చూడండి ఈ విధంగా కింది వైపు స్ట్రైట్గా లైన్ డ్రా చేసుకొని ఇందాక మనం మార్కింగ్ చేసుకున్న మార్కింగ్స్ని కలుపుతూ ఈ విధంగా స్కేల్తోని డ్రాయింగ్ చేసుకోవాలండి. నేను స్కేల్ ఏ విధంగా యూజ్ చేస్తున్నానో మీరు వీడియోలో క్లియర్గా చూడండి. కరువు స్కేల్ని ఏ విధంగా యూజ్ చేస్తున్నాను. నేను ఇప్పుడు ఇక్కడ షేప్ అనేది కరువు షేప్లో నేను డ్రాయింగ్ అనేది వేస్తున్నానండి. ఇది స్కేల్ అనేది నా చేతిలో ఉన్నది 2-in-1 స్కేల్ అండి. కట్స్ దగ్గర వచ్చేసి స్ట్రైట్గా డ్రా చేసుకున్నాను. నెక్స్ట్ ఇక్కడ మిడిల్లో వచ్చేసి బాడీ షేప్ దగ్గర వచ్చేసి నేను కరువుగా షేప్ అనేది డ్రా చేసుకుంటున్నానండి. మీకు వీడియోలో చూపించిన విధంగా డ్రా చేసుకుంటే మనకు షేప్ అనేది పర్ఫెక్ట్గా వస్తుందండి. చూడండి ఇప్పుడు ఈ విధంగా నేను వీడియోలో చూపించిన విధంగా ఆర్మ్ హోల్ కూడా డ్రా చేసుకోవాలండి. మనం ముందు పెట్టుకున్న మార్కింగ్స్ని కలుపుతూ ఈ విధంగా డ్రాయింగ్ అనేది వేసుకోవాలండి. ఇక్కడ నెక్స్ట్ మనము ఆర్మ్ హోల్ అనేది డ్రా చేసుకోవాలండి. 1 ఇంచు 1.5 ఇంచ్ అనేది నేను ఇక్కడ డ్రాయింగ్ అనేది చేసుకుంటున్నానండి. 1.5 ఇంచు కార్నర్ నుంచి నేను మార్క్ చేసుకొని ఈ విధంగా రౌండ్గా మార్కింగ్ అనేది డ్రా చేసుకుంటున్నాను. రౌండ్గా డ్రా చేసుకున్నాను. చూడండి ఇక్కడ ఏ విధంగా వచ్చిందో మనకి. ఇక్కడ నెక్స్ట్ నెక్ అనేది బోట్ నెక్ కోసం నేను షోల్డర్ దగ్గర నుంచి నెక్ సైడ్ అనేసి 2 ఇంచెస్ తీసుకొని నేను 3.5 ఇంచెస్ డౌన్ తీసుకున్నానండి. ఇక్కడ డౌన్ తీసుకొని స్క్వేర్ షేప్ ఈ విధంగా నేను వీడియోలో చూపించిన విధంగా డ్రా చేసుకుంటున్నానండి. ఫస్ట్ ఇక్కడ నెక్స్ట్ కరువు స్కేల్ యూజ్ చేసి ఈ విధంగా వీడియోలో చూపించిన విధంగా బోట్ నెక్ అనేది డ్రా చేసుకోవాలండి. చూడండి ఏ విధంగా రౌండ్గా వచ్చిందో. ఇక్కడ మళ్ళీ ఎక్స్ప్లెయిన్ చేస్తున్నాను. షోల్డర్ వచ్చేసి 6.5 ఇంచెస్ తీసుకున్నానండి. డౌన్ 6.5 ఇంచెస్ తీసుకున్నాను. చెస్ట్ వచ్చేసి 9 ఇంచెస్ తీసుకున్నానండి. ఇక్కడ ఖర్చు 1.5 ఇంచెస్ పెట్టుకున్నానండి. ఇక్కడ బాడీ లెంత్ వచ్చేసి 13 ఇంచెస్ అండ్ హిప్ లెంత్ 18 ఇంచెస్ తీసుకున్నాను. బాడీ విడ్త్ వచ్చేసి 8 ప్లస్ 1.5 తీసుకున్నానండి. హిప్ విడ్త్ వచ్చేసి 10 అండ్ 11 ఇంచెస్ తీసుకున్నానండి. ఇక్కడ డ్రా చేసుకున్నాను. 10, 11 తీసేసుకొని నేను ఇక్కడ 1 ఇంచ్ అనేది ఎక్స్ట్రా తీసుకున్నాను. నెక్స్ట్ టోటల్ లెంత్ తీసుకున్నానండి. 38 ఇంచెస్ తీసుకున్నాను టోటల్ లెంత్. ఇక్కడ నెక్స్ట్ వచ్చేసి ఇక్కడ నేను గేర్ వచ్చేసి 13 ఇంచెస్ తీసుకొని -1 బ్యాక్ సైడ్ 1 ఇంచ్ అని పెట్టుకున్నానండి. చూడండి నేను కటింగ్ కూడా ఏ విధంగా చేసుకోవాలో వీడియోలో మీకు క్లియర్గా చూపిస్తున్నానండి. చూడండి ఈ విధంగా మనం కటింగ్ అనేది చేసుకోవాలండి. ఇప్పుడు నేను ఏ లైన్ కట్ చేస్తున్నానో మీరు జాగ్రత్తగా వీడియోని అబ్జర్వ్ చేయండి. ఇక్కడ కటింగ్ అనేది నేను లాస్ట్గా ఉన్న లైను మనం లాస్ట్ డ్రా చేసుకున్న లైన్ మీద నేను కటింగ్ అనేది చేస్తున్నానండి. ఈ విధంగా స్లోగా మనం కటింగ్ అనేది చేసుకోవాలండి. ఇక్కడ కటింగ్ కూడా నేను ఇక్కడ లైనింగ్ మీద ఫస్ట్ చేస్తున్నానండి. మీరు అబ్జర్వ్ చేయాలి. చూడండి నేను మెయిన్ పార్ట్ తీసుకోలేదండి. ఓన్లీ లైనింగ్ పైన నేను ఫస్ట్ మార్కింగ్ అనేది చేసుకున్నానండి. మెయిన్ మెజర్మెంట్ అనేది లైనింగ్ పైన పెట్టుకొని ఎగ్జాక్ట్గా మన మెజర్మెంట్ ప్రకారం ఇక్కడ లైనింగ్ పైన మార్కింగ్ అనేది చేసుకొని కటింగ్ అనేది చేసుకుంటున్నాను. చూడండి ఈ విధంగా మనం కటింగ్ అనేది చేసుకోవాలండి. ఇక్కడ షోల్డర్ దగ్గర ఫోల్డింగ్ ఉంది కాబట్టి ఇక్కడ నేను మిడిల్లోకి నేను
ఓపెన్ చేస్తున్నానండి, కట్ చేస్తున్నాను. ఈ విధంగా మనం కట్ చేసుకోవాలండి. కట్ చేసుకున్నాక ఒక పార్ట్ తీసేసి ఒక పార్ట్కు మాత్రమే ఈ లోవర్ అనేది కట్ చేసుకోవాలండి. ఇది ఫ్రంట్ నెక్ కోసమే అండి. ఇది కట్ చేసుకున్న పార్ట్ ఫ్రంట్కి యూజ్ చేసుకోవాలండి. చూడండి ఈ విధంగా రౌండ్గా కట్ చేసుకోవాలి. నెక్స్ట్ ఇక్కడ నెక్ కూడా కట్ చేస్తున్నానండి. ఈ నెక్ వచ్చేసి ఓన్లీ ఫ్రంట్కేనండి. నేను ఇక్కడ చూడండి ఇప్పుడు నేను ఈ విధంగా నెక్ డ్రా చేసుకొని ఇక్కడ పాట్ షేప్ అనేది ఏ విధంగా డ్రా చేస్తున్నానో మీకు వీడియోలో క్లియర్గా చూపిస్తున్నానండి. ఈ విధంగా మనం పాట్ షేప్ అనేది డ్రా చేసుకోవాలండి. ఇక్కడ నెక్ విడ్త్ వచ్చేసి నేను లాస్ట్ షోల్డర్ దగ్గర నుంచి 2 ఇంచెస్ అనేది తీసుకున్నానండి. ఇది బోట్ నెక్లో మనకి ఈ విధంగా తీసుకుంటే బోట్ నెక్ అనేది పర్ఫెక్ట్గా వస్తుందండి. చూడండి ఈ విధంగా మనం కటింగ్ అనేది చేసుకోవాలండి. రౌండ్గా పర్ఫెక్ట్గా వస్తుంది. ఈ విధంగా డ్రా చేసుకుంటే సరిపోతుందండి. చూడండి ఏ విధంగా వచ్చిందో కటింగ్ నేను ఓపెన్ చేసి చూపిస్తున్నాను. నెక్స్ట్ మనం మెయిన్ పార్ట్ని 4 ఫోల్డింగ్స్లో ఈ విధంగా వేసుకోవాలి. ఫోల్డింగ్స్ అనేవి మన సైడ్ ఉండాలి, ఓపెన్ సపోజిట్ ఉండాలి. దానిపైన మనం ఇందాక కట్ చేసిన లైనింగ్ని ఈ విధంగా పెట్టుకొని మనం లైనింగ్ కంటే లెంత్లో మనం ఎక్స్ట్రా తీసుకోవాలండి. మెయిన్ పార్ట్ వచ్చేసి 2 ఇంచెస్ ఎక్స్ట్రా తీసుకున్నాను. ఎందుకంటే మనం స్టిచ్ చేసేటప్పుడు స్టిచ్చింగ్లో మనకు పోతుందండి. సో నేను 2 ఇంచెస్ మెయిన్ పార్ట్ ఎక్స్ట్రా తీసుకొని ఈ విధంగా నేను ఏ విధంగా కట్ చేస్తున్నానో మీకు వీడియోలో క్లియర్గా చూపిస్తున్నానండి. లైనింగ్ కంటే మెయిన్ పార్ట్ వచ్చేసి కొంచెం ఎక్స్ట్రా కట్ చేస్తున్నానండి. ఒక 1-1.5 ఇంచ్ అనేది ఎక్స్ట్రా కట్ చేసుకుంటున్నాను. నెక్స్ట్ హ్యాండ్స్ కటింగు. హ్యాండ్ లెంత్ వచ్చేసి 10 ఇంచెస్ తీసుకున్నానండి. హ్యాండ్ విడ్త్ వచ్చేసి చెస్ట్ +1 అండి. 9 + 1 10 ఇంచెస్ తీసుకున్నానండి. డౌన్ వచ్చేసి 3 ఇంచెస్ ఇంచానండి డౌను. ఇక్కడ హ్యాండ్ లూజ్ వచ్చేసి 5.5 ఇంచెస్ దగ్గర నేను మార్క్ అనేది చేస్తున్నానండి. ఖర్చు కోసం నేను 1.5 ఇంచ్ ఎక్స్ట్రా అనేది పెట్టానండి. ఇక్కడ బ్యాక్ ఖర్చు కోసం నేను 1.5 ఇంచ్ ఎక్స్ట్రా అనేది ఇక్కడ తీసుకుంటున్నాను. మీకు వీడియోలో నేను క్లియర్గా చూపిస్తున్నానండి. ఈ విధంగా మనం మార్క్ చేసుకున్న మార్కింగ్స్ని స్కేల్ పెట్టి ఈ వీడియోలో చూపించిన విధంగా డ్రాయింగ్ అనేది చేసుకోవాలండి. ఈ విధంగా మనం మార్కింగ్స్ని కలుపుతూ డ్రాయింగ్ అనేది చేస్తున్నాను. ఇప్పుడు హ్యాండ్ షేప్ అనేది నేను డ్రా చేస్తున్నానండి. కర్వ్ షేప్లో ఈ విధంగా మనం వీడియోలో చూపించిన విధంగా హ్యాండ్ షేప్ అనేది డ్రా చేసుకోవాలి. ఇప్పుడు నెక్స్ట్ నేను కటింగ్ అనేది చేస్తున్నానండి. ఇక్కడ నేను చూడండి ఈ విధంగా మనం హ్యాండ్స్ని కటింగ్ అనేది చేసుకోవాలి. హ్యాండ్ షేప్ వచ్చేసి మనకు 2-3 టైమ్స్ ప్రాక్టీస్ చేస్తే మనకి ఈజీగా వస్తుందండి. చూడండి ఈ విధంగా కట్ చేసుకొని మిడిల్లో చిన్న మార్కింగ్స్ అనేది పెట్టుకుంటున్నాను. ఇక్కడ కింద స్ట్రైట్గా కట్ చేసుకుంటున్నానండి. చూడండి ఈ విధంగా కట్ చేసుకోవాలండి. నెక్స్ట్ ఇక్కడ నేను హ్యాండ్కి చిన్న మోడల్ కోసం చిన్న సర్కిల్ అనేది డ్రా చేశానండి. ఇది చిన్న మోడల్ అనేది నేను హ్యాండ్స్కి కటింగ్ చేస్తున్నానండి. ఇక్కడ నేను మీకు వీడియోలో క్లియర్గా చూపిస్తున్నానండి ఏ విధంగా కట్ చేస్తున్నానో. చిన్నగా ఈ విధంగా రౌండ్గా కట్ చేశానండి. ఇప్పుడు మీకు ఓపెన్ చేసి చూపిస్తున్నానండి. చూడండి ఈ విధంగా వచ్చింది. నెక్స్ట్ ఇక్కడ నేను 1 సైడ్కి లోవర్ అనేది కట్ చేసుకుంటున్నానండి. ఇక్కడ ఓపెన్ చేశాకే కట్ చేస్తున్నానండి. మీరు క్లియర్గా వీడియోని అబ్జర్వ్ చేయండి, మీకు చాలా ఈజీగా మీకు అర్థమవుతుందండి. ఈ విధంగా మనకి హ్యాండ్స్ కటింగ్ అనేది కంప్లీట్ అయిపోయింది. నెక్స్ట్ ఇందాక లైనింగ్ పైన మాత్రమే కటింగ్ చూపించాను కదండి. ఇప్పుడు మెయిన్ పార్ట్ హ్యాండ్స్ కోసం మెయిన్ పార్ట్ అనేది ఇక్కడ నేను కట్ చేస్తున్నాను. హ్యాండ్స్కి మెయిన్ పార్ట్ వచ్చేసి నేను కొంచెం ఎక్స్ట్రా కట్ చేస్తున్నానండి. నెక్స్ట్ వీడియోలో స్టిచ్చింగ్ ఏ విధంగా చేసుకోవాలనేది నేను చూపిస్తానండి మీకు క్లియర్గా. ఎందుకంటే ఈ వీడియో లెంత్ ఎక్కువ అవుతుంది కాబట్టి నేను నెక్స్ట్ వీడియోలో చూపిస్తాను. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయండి.